ค่ะ ชื่ออะไรคะ อ๋อ ชื่อหน่อย ชื่อหน่อย ผู้ใดนี่ ผู้ใดนี่ ชื่อจอยจ้า จอย มาถ่ายรูปซื่อๆติ มาถ่ายรูปซื่อ โอเค ขอบคุณค่ะ ไม่ได้ดูเลยเคเบิลเดี๋ยว ไม่เคยได้ดูเลยเหรอ เที่ยว สิ้นเดือน เคย สิ้นเดือนก็จะกลับ เคยอีหลี ขอบคุณหลายๆเด้อที่มาถ่าย เยี่ยมนะ สวัสดีค่ะ ซื้อของอยู่ โอเค ขอบคุณนะคะ นางงาม มาสวัสดีนางงามนาง งาม สวัสดีค่ะ บ๊ายบาย ถ่ายรูป ถ่ายรูปคู่เนี่ย สวัสดีตอนเช้าจ้ะพี่น้อง มื้อนี้อยู่ที่ตลาดนัด ตลาดวัดชัยเด้อพี่น้องเด้อ จะมีผลไม้เยอะมากเลย มาดูว่าวันนี้เราจะได้อะไรกันนะพี่น้องจ๋า เพราะว่าผักผลไม้เพิ่นก็หลายๆ สำหรับเพื่อนๆที่อยู่ต่างประเทศนะจ๊ะเนาะ สำหรับใครที่อยู่บ้านเราก็มีเยอะก็เห็นเยอะพี่น้อง เดี๋ยวเราไปดูกันเลยจ้ะ พี่น้องเจ้าเบิ่งหน่วยบักฝรั่งลูกเบ้อเร่อเลยอ่ะ ดูสิ อันนี้ลูกอะไรอ่ะ เขาคือบ่ออก มะปรางพี่น้อง วิม this 150 บาท you want ไหมอ่ะ per kilo อ่ะ you come buy tomorrow นะ ต่อกิโลใช่ไหมคะ มีอะโวคาโดด้วยพี่น้อง อันนี้หน่วยบักกระทกลก น้องนี่กล้วย ก็มีหลายอย่าง ม่วง มันจะสวยๆพี่น้องจ๋า ม่วง สวยมากเลย พี่น้อง เดี๋ยวเราไปข้างในกันนะ ว่ามีอะไร พาเดินดูนะจ๊ะเนาะ นี่เขาขายขนมพี่น้อง ฟันเคี้ยวมันก็ โอ้ย มีขายทองด้วยพี่น้องจ๋า ดอกไม้สวยๆพี่น้องจ๋า ปูก็มีแต่มันจะอยู่ที่ตลาดนาเกลือจะสดกว่านะพี่น้องเนาะ นี่ โอ้ย มีมะเขือนี่บ่เคยเห็น เป็นหน่วยจังซี่พี่น้อง ก็มี ดอกผักแคก็มีพี่น้อง ดอกผักแคก็มีนะจ๊ะ ปลาอะไรเยอะแยะเลย อุ้ย ขนมจีนพี่น้อง ขายยังไงเนี่ย นี่ขนมจีนอันนี้เขาทำเป็นแบบนี้แล้วเนาะ ขนมจีนเส้นแห้ง โอ้ เสียดายมาซื้อขนมจีนเส้นแห้งเลยพี่น้องมื้ออื่น 200 เนี่ย มีหัวหมูด้วยค่ะ ดูสิ มีเป็ดด้วย พี่น้องจ๋า เป็ด หัวหมู มะละกง มะละกอ ผักเยอะมากเลยพี่น้องจ๋า ปูพี่น้องจ๋า ปู หางตัดแก้ม มันฝรั่งก็มี เนี่ย ตลาด ฉันเห็นดิสเลย ขายหมูขายเถอะ เนื้อหมู หน่อไม้ของดองก็มีพี่น้องจ๋า โอ้ my gosh ตัวเบ้อเร่อเลย กับข้าว เปลือกปอกมะพร้าว มาม่า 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 ปลาร้า ฮะ แครอท ปลาร้า ปลาร้าขวด ซื้อไปเมืองนอกอยู่เด้อนี่นะ เอาหมดแล้วเหรอ I want to buy this. No, no. เอาไปทำแมคคูมอร่อย ข้าวเม่าก็มีพี่น้อง เราแป๊บข้าวยังไม่เด้งเลย พี่น้อง บักสะตอก็มีจ้ะ เบิ่งแหม สะตอเล็กๆ แล้วอันนี้ลูกอะไรก็ไม่รู้ ใครรู้บอกหน่อยด้วยจ้ะ วิม what is this? หน่วยหยังก็บ่รู้ อันนี้ก็หน่วยหยังก็บ่รู้ กระดันบ่ แม่นบ่จ๊ะ พี่น้อง ใจน้อง เอาอันนี้ครึ่งกิโลค่ะ แล้วก็อันนี้ ใส่ไป 20 เลยไหม ได้จ้า แล้วก็อันนี้ จ้ะ ครึ่งโล จ้ะ พี่น้อง ผลไม้บ้านเฮา สวยๆ เลยพี่น้องจ๋า เอาอย่างละนิดอย่างละน้อยพี่น้อง เอาไปชิม อร่อยๆ เนาะ ไม่เอาเยอะ พี่น้องจ๋า ไม่งามแพงแล้ว 40 บาทพี่น้อง หนึ่งเหรียญ ไปกินกันไป โอเค ขอบคุณค่ะ น้องเข้ามาดูปลาสลงปลาสลิดพี่น้องจ๋า หมูหมากาไก่ มีปลาขาย อุ้ย มีเอียนพี่น้อง เอียน วิม เอียน กินไหม You want to eat ไหม เอียนเหรอ So small. เขาไว้สำหรับไปปล่อยเนาะ ก็จะมีผักพี่น้อง มีต้มน้ำเต้าเนาะ ดูไปเรื่อยๆ ด้วยจ้ะ โอ้ ลูกสาวคนอยู่เมืองไทยด้วยพี่น้อง เห็ด อันนี้น่าจะเป็นตลาดสดนะ มีลูกบอสด้วย มีกล้วย มีอะไร มีปลาทู ปลาทูพี่น้องจ๋า นี่มีอาหารสดด้วย มีอาหาร มีปง มีปูด้วยพี่น้อง ดูสิ พี่น้อง หลังจากที่มาเดินตลาดแล้วก็มีนัดกับคุณตะวันในช่องตะวันไทยเยอรมันเด้อพี่น้องเด้อ ตอนนี้เธอเป็นสะใภ้ของประเทศเยอรมันอยู่ที่ประเทศเยอรมันไปแล้วนะพี่น้องจ๋า ตอนนี้ก็นำภาพมาฝากบรรยากาศเนาะจ๊ะเนาะ พี่น้อง สวัสดีครับ วันนี้อยู่กับคุณตะวัน สวัสดีค่ะ พอดีเมื่อวานทำคลิปแล้วมันไม่ได้พี่น้องจ๋า ก็เลยมาใหม่ ตอนนี้มานั่งอยู่ในเทคคอมพัทยา มาเฮ็ดอันพี่น้อง ต้องมาทำอันนั้นกันเนาะ กินสตาร์บัคกัน อันนี้ของใครเอ่ย ของคุณเบิร์ต คุณวิม ค่ะ ของเจ้าเหมือนกัน คุณวิมเบิร์ต เพราะว่าคุณสั่งข้าวเดียว อ่ะ cheers cheers มาดามนางงาม cheers โชคดีค่ะ วิม sit there better so people can see you also. ข่อยมาส้นแก้วแทนหมู่เจ้านะคะ เอาเนาะ เอาเด้อพี่น้อง เดี๋ยวเฮ็ดงานก่อน เดี๋ยวต่อ Wi-Fi อีก อันมื้อนี้ฮ้อนหลายพี่น้องจ๋า ฮ้อนแบบว่าสุดๆ เลย แล้วมานั่งสตาร์บัคกัน ว่าจะเสร็จแล้วเราก็จะไป พอดีไปตลาดมาแล้วเนาะ แล้วเสร็จทีนี้ก็จะไปอันนั้นกัน จะกลับ เสร็จธุระเราก็จะกลับกัน เอา เจ๊แกลืม ขากล้อง ขากล้องไว้เมื่อวาน เมื่อวานลืมขากล้องเลยนะคะ ไปหาซุปตา ลืมขากล้องกับซุปตา ต้องเอามาให้ แบกมาให้คืน นี่แบกมาให้ น่าเห็นใจมาก ข่อยกับผู้บ่าวก็เถียงกันเรื่องคีย์บอร์ดบ่อยมาก สอนทำไม ประเทศเป็นภาษาไทยไว้ แล้วเพิ่นก็จะมากดจิ๊ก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  เสร็จแล้ว มันเป็นภาษาไทย เพิ่นก็เสียอารมณ์ เสียอารมณ์ใช่ไหม ก็ซื้อของใครของมันเลย หมายมีขึ้นก่อน มันมีต่างก่อนผู้ชม เดี๋ยวนะ เอาบรรยายสิ ว่า ว่ามันบรรยากาศตอนเนี้ยมันหาได้ยากอีหลี ที่มานั่งคู่กับคนทำคลิป YouTube ใช่ไหม แล้วก็มานั่งเบิ่งเพิ่นเฮ็ดนะคะ เบิ่งเพิ่นตัดต่อค่ะ เนื่องจากของเนี่ยบ่ฮู้เรื่องเครื่องมือตัดต่อดอก แต่ว่าจะดูว่าเพิ่นโปรเฟชชั่นแนล ส้มตำ อีหยังแน่ จะ อันนี้เขาเรียกว่าคู่พักรักจำ มานั่งเบิ่ง เจอกับคุณตะวันไปแล้วประมาณชั่วโมงครึ่งถึง 2 ชั่วโมง พี่น้องคุยกันจนอิ่ม ดื่มกันจนพอใจนะพี่น้อง แยกย้ายกันกลับบ้านไผบ้านมัน และข้อยก็เดินไปที่ตลาดพี่น้อง ไปเจอของกินอีกแล้ว ไปดูกันพี่น้องจ๋า พี่น้องนางงามสิเอาอันนี้ 4 for 10 บาท เอาสี่ก้อนให้เขาแกชิมค่ะ Okay, four and four. Up to you. เท่าไหร่คะ 10 20 How much you want? Six, four, six. Okay, taste it. แค่นี้ใช่ไหมคะ แซ่บบ่ ใส่อะไรไม่รู้อ่ะ พี่น้องเดี๋ยวข้อยลองชิม ชิ้นใหญ่ 40 สองก้อนไปเลย บ่ทันได้กินข้าวเช้า มาแต่เช้าเลย แบบ พี่น้องเดี๋ยวพามาเบิ่งตลาดขนาดนี้จ้ะเด้อ มันมีของหลายๆ มักแบบนี้ มักคลิปแบบนี้ก็อย่าลืมกดไลค์กดติดตามกำลังใจด้วยจ้ะเด้อ มีอย่างอื่นต่อ จะพาไปเบิ่งอย่างอื่นด้วยจ้ะเด้อ บ๊ายบาย พี่น้อง โอ้ย รถชนกัน ตายแล้ว ไผชนไผบาดนี่ รถผู้หญิงชน แตกเลย บุบไปอย่างคักพี่น้องจ๋า ตาย้านแท้ ใครผิดใครถูกล่ะทีนี้น่ะ ตายแล้วพี่น้อง อย่างแรงเลย พี่น้อง รถชนกันบักอย่างคักเลยพี่น้องจ๋า เจาะเบิ่งแหม เป็นอย่างแฮง ตั้งโค้งกันหนึ่ง ขับรถชนขาย รถขายอัน ของใช้ไฟฟ้า ฟอร์จูเนอร์บ่ น่ากลัวมากเลย ระวังเด้อจ้า หน้าตลาดวัดไซเลย